ఆయన అలా వెళ్ళిపోగానే ఈవిడ ఇక్కడ మొదలెట్టిందమ్మ. ఏంటమ్మా? పూజ పూజ పూజ. ఆహా, పతిరథ కదా, ఆ. పూజ చేసుకోవాలి మరి. పూజ చేస్తాం. ఆవిడ పూజ చేస్తుంటే దేవుళ్ళు వచ్చేస్తాను రమ్మ. ఎవరు వస్తున్నారు? దేవుళ్ళు. దేవుడు రావడం ఏంటి? మా పూజ దేని చేస్తారా? దేవుడి కోసం. దేవుడి కోసం పూజ చేసినప్పుడు దేవుడు రాడా? రాడు. ఊరుకో రాడుగానే. ఊరుకా రాడంటే నువ్వెప్పుడు పూజ చేయగల? నేను ప్రతిరోజు పూజ చేస్తాను తెలుసా? ప్రతిరోజు పూజ చేస్తాను. నీ పూజకి దేవుళ్ళు రారా? ఆహా, ఒక దేవుడు అని రాడా? ఒక్క దేవుడు రాడు. మరి ఎందుకమ్మ నీ పూజ అనవసరం? పూజ ఖర్చులు దండు. లేదండుగా. మా ఊర్లో ప్రతిరోజు అలాగైతే ఎలాగా? పూజ మీద పూజ పూజ మీద పూజ పూజ మీద పూజ చేస్తుంటే దేవుడు వెనకాల దేవుడు దేవుడు వెనకాల దేవుడు దేవుడు వెనకాల దేవుడు వచ్చేస్తాను. ఆహా. ఈ వచ్చి దేవుళ్ళు ఈ ద్వారం అంట రావడం, ఆ. ఇక్కడ పూజ చూసుకోవడం, దక్షిణ సమర్పించడం, మరలా ఈ ద్వారం అంట పోవడమే. అది కాదు, ఆ. ఈ ద్వారం వెంబటి వచ్చిన వాళ్ళు ఆ. మళ్ళీ ఇలాగే కదా వెళ్ళాలి. అమ్మో దేవుడు దేవుడు గుద్దుకొని ట్రాఫిక్ జామ్ అయిపోద్ది. అలాగా? ఒక దేవుడి సంగతి ఇంకో దేవుడికి తెలియకూడదు. అది సంగతి. ఆయన అలా వెళ్ళిపో